హలో గైస్, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. గైస్, మనము టవర్ క్లాక్ అప్డేట్ ఇచ్చి చాలా రోజులైందనమాట. అందుకే ఈరోజు అయితే మీకు నేను టవర్ క్లాక్ బ్రిడ్జ్ కన్స్ట్రక్షన్ ఎంతవరకు వచ్చింది ఏమనేది అప్డేట్ ఇవ్వబోతున్నాను. రోడ్ నుంచి టవర్ క్లాక్ వైపు అండర్ పాస్లో అయితే మొత్తం అంతా కూడా బంద్ చేశారనమాట. అండ్ అలాగే టవర్ క్లాక్ దగ్గర కూడా మనకి రైల్వే స్టేషన్ వెళ్ళే రూట్లో ఒక సైడ్ అయితే బంద్ చేశారు. ఈ వీడియో ద్వారా ఆ పూర్తి వివరాలు అయితే మీకు తెలుస్తాయి, చూడండి. గైస్, మనము కోట్ రోడ్ నుంచి టవర్ క్లాక్ వైపు రావాలంటే ఇప్పుడు రూట్ అనేది లేదనమాట, బంద్ చేశారు. లేదా మనము టవర్ క్లాక్ నుంచి కోట్ రోడ్ వైపు వెళ్ళాలన్నా కూడా రూట్ అనేది లేదనమాట. బ్రిడ్జ్ నిర్మాణ భాగంలో మరియు అలాగే బ్రిడ్జ్ కింద అయితే రోడ్ అనేది వేస్తున్నారు. అండ్ అలాగే కొత్తగా అయితే పెద్ద పెద్ద కాలువలను కూడా ఏర్పాటు చేస్తున్నారు. అందుకే మనకు కొన్ని రోజుల వరకు అయితే రూట్ అనేది ఉండదు. ఇక్కడ ఒకసారి చూస్తే మనకు అర్థమవుతుంది ఎంత పెద్ద కాలువ వేస్తున్నారు ఏమనేది. ఇక్కడ చూడండి, ఈ కాలువ అనేది వేసిన తర్వాత డ్రైనేజ్ అంతా ఇక్కడ వెళ్ళిపోయిన తర్వాత మొత్తం దీని మీద అంతా కూడా రోడ్ అనేది అతి త్వరలోనే వేస్తారు. మనం టవర్ క్లాక్ నుంచి రైల్వే స్టేషన్కి వెళ్ళే రూట్ కూడా ప్రజెంట్ అయితే బంద్ చేశారనమాట. రైట్ సైడ్ మున్సిపాలిటీకి సంబంధించిన షాపులన్నీ కూడా పడగొట్టేస్తున్నారు. ఇక్కడ మనం చూసుకుంటే ఇప్పుడైతే ఎమ్మెల్యే గారు అయితే ఇక్కడికి వచ్చారనమాట. బ్రిడ్జ్ నిర్మాణం పనులు ఎంతవరకు జరుగుతున్నాయి ఏమనేది చూడడానికి. ఇక్కడ మనం చూసుకుంటే మున్సిపల్ బిల్డింగ్ ఉంది కదా, ఇదంతా కూడా పడగొడుతున్నారు. టవర్ క్లాక్ దగ్గర ఏమవుతుందంటే పెద్ద సర్కిల్ అయిపోతుంది అనమాట. బ్రిడ్జ్ నిర్మాణం కంప్లీట్ అయిన తర్వాత రైట్ సైడ్లో అయితే మీరు అబ్జర్వ్ చేయొచ్చు, అక్కడ నుంచి ఆ లాస్ట్ వరకు అయితే మొత్తం అంతా కూడా బంద్ చేశారు. ఎందుకంటే రోడ్డు అనేది కొంచెం ఎక్స్టెండ్ చేస్తున్నారు. ఇక మనం టవర్ క్లాక్ బ్రిడ్జ్ కన్స్ట్రక్షన్ చూసుకుంటే టవర్ క్లాక్ ముందరైతే ప్రజెంట్ అయితే ఫ్రూట్స్ బండ్లు ఇవన్నీ కూడా పెట్టుకున్నారనమాట. అండ్ అలాగే ఇక్కడంతా కూడా వాహనాలు పార్కింగ్ స్పేస్ లాగైతే ప్రజెంట్ ఉపయోగించుకుంటూ ఉన్నారు. మనము బ్రిడ్జ్ కన్స్ట్రక్షన్ చూసుకుంటే బ్రిడ్జ్ కన్స్ట్రక్షన్ రైట్ సైడ్ ఉన్న షాపులన్నీ కూడా మళ్ళీ కూడా చిన్న చిన్నగా ఓపెన్ అవుతున్నాయి. లెఫ్ట్ సైడ్ ఉన్న బెంగళూరు బేకరీ సైడ్ అయితే కొంచెం వ్యాపారాలు ఇవన్నీ కూడా కొంచెం తగ్గుముఖం పట్టాయి అని చెప్పుకోవచ్చు. ఇవంతా కూడా గ్రిడర్స్ అన్నమాట. ఈ గ్రిడర్ లాంచింగ్ ఏ విధంగా ఉంటుంది ఏమనేది నేను పోయిన వీడియోలో అయితే తీసాను అనమాట. ఎవరైనా చూడని వాళ్ళు ఉంటే డిస్క్రిప్షన్ లింక్ పెడతాను, ఆ వీడియో అయితే చూసేయండి. ఇక్కడ మొత్తంగా 3 గ్రిడర్స్ అయితే ఉన్నాయి. మనకు రైట్ సైడ్ బ్రిడ్జ్కి సంబంధించి అయితే రోడ్డు మొత్తం అంతా కూడా కంప్లీట్ అయ్యింది. లెఫ్ట్ సైడ్ అయితే సిమెంట్ రోడ్డు మాత్రమే వేశారు, ఇంకా మనకు తార్ రోడ్ అనేది వేయలేదు. ఈ సిమెంట్ రోడ్డు తర్వాత ప్రాసెసింగ్ అనేది కొంచెం ఉంటుంది. ఈ బ్రిడ్జ్ అనేది రోజు రోజుకి ఫాస్ట్గానే పనులు జరుగుతున్నాయని చెప్పుకోవచ్చు. బ్రిడ్జ్ కాంట్రాక్ట్ వచ్చేసి ఎస్ఆర్సి కన్స్ట్రక్షన్స్ అనమాట. ఈ విషయాన్ని మీకు నేను చాలాసార్లు అయితే తెలియజేశాను. ఇక్కడ మనం చూసుకుంటే సిమెంట్ రోడ్ అనేది వేశారు లెఫ్ట్ సైడ్ బ్రిడ్జ్కి. అండ్ అలాగే అవి స్ట్రాంగ్గా ఉండడానికి నీళ్ళు అనేవి కూడా పెట్టారు. బ్రిడ్జ్ మీద అయితే రోడ్ అనేది వేశారనమాట. మనకు అటు సైడ్ బ్రిడ్జ్ మీద అయితే సిమెంట్ రోడ్ అనేది వేశారు. దాన్ని బాగా స్ట్రాంగ్ అవడానికి నీళ్ళతో అయితే దాన్ని భద్రపరుస్తున్నారు అనమాట. అండ్ అలాగే మనకి ఇక్కడ వచ్చేసి రోడ్ అనేది కంప్లీట్ అయింది. తర్వాత ప్రాసెసింగ్ వచ్చేసి మనకి లెఫ్ట్ సైడ్ బ్రిడ్జ్ మ్యాట్స్ అనేవి వేసి మ్యాట్లు వేసిన తర్వాత అయితే తార్ రోడ్ అనేది దాని మీద వేస్తారు. ఇంకా లెఫ్ట్ సైడ్ బ్రిడ్జ్ పైన అయితే అటుపక్క ఇటుపక్క సిమెంట్ దిబ్బలు కూడా ఏర్పాటు చేయాలి. ఈ బ్రిడ్జ్ కింద అనమాట. ఇక్కడ రాకపోకలన్నీ కూడా నిలిచిపోయాయి. ఎందుకంటే బ్రిడ్జ్ కింద అయితే లెవెలింగ్ అనేది చేస్తున్నారు కంకర్తో. అతి త్వరలోనే రోడ్డు కూడా వేస్తారు. అండ్ లెఫ్ట్ సైడ్ బ్రిడ్జ్ కూడా మనకు 70% కంప్లీట్ అయిందని చెప్పుకోవచ్చు. అటుపక్క ఇటుపక్క సిమెంట్ దిబ్బలు ఒకటే ఇంకా ఏర్పాటు చేయాలి. అండ్ అలాగే మనమైతే లాస్ట్కి అయితే వచ్చేసాం. ఈ లాస్ట్ వ్యూ వచ్చేసి నాకు ఎంతో ఇష్టమైన వ్యూ అనమాట. ఈ బ్రిడ్జ్ నిర్మాణం అనేది అతి త్వరలోనే కంప్లీట్ అవుతుందని నేను విన్నాను. అండ్ అలాగే మనము అతి త్వరలోనే ఈ బ్రిడ్జ్ మీదైతే ప్రయాణిస్తాం. అటుపక్క చూసుకుంటే మనకు నడివంక దగ్గర అటుపక్క అయితే బ్రిడ్జ్ పనులు అనేవి చాలా ఫాస్ట్గా జరిగిపోయాయి. ఇటుపక్కే కొంచెం పెండింగ్ ఉంది. దీని తర్వాత అయితే మనకి ఇటుపక్క బ్రిడ్జ్ని అటుపక్క బ్రిడ్జ్ని రైల్వే గేట్ పైన నుంచి జాయిన్ చేయడమే ఆలస్యం. ఈ బ్రిడ్జ్ నిర్మాణం కాంట్రాక్ట్ వచ్చేసి 310 కోట్ల రూపాయలతో అయితే ఎస్ఆర్సి కన్స్ట్రక్షన్స్ వాళ్ళైతే ఈ కాంట్రాక్ట్ అనేది తీసుకున్నారు. ఇక్కడ వర్కింగ్ అంతా కూడా ఇక్కడ మనం చూసుకుంటే వీళ్ళంతా కూడా నార్త్ సైడ్ నుంచి అనమాట. వీళ్ళంతా కూడా కడ్డీలు అనేవి తీసుకొని వెళ్తున్నారు. అండ్ అలాగే ఇప్పుడైతే ఎమ్మెల్యే గారు అయితే ఇక్కడికి బ్రిడ్జ్ నిర్మాణం పనులు ఎలా జరుగుతున్నాయి ఏమనేది చెకింగ్ చేయడానికి అయితే వచ్చారు.
ఈ బ్రిడ్జ్ నిర్మాణం అయితే దాదాపుగా 6 నెలల నుంచి సంవత్సరం టైం అయితే పట్టచ్చు. అండ్ అలాగే మీకు ఒకసారి బెంగళూరు బేకరీ సైడ్ ఎలా ఉంది ఏమనేది చూపిస్తాను చూడండి. మనకు లెఫ్ట్ సైడ్ వచ్చేది శాంతి థియేటర్ అనమాట. అండ్ అలాగే కొంచెం ముందరికి వెళ్తే స్మార్ట్ జూమ్ అండ్ అలాగే బెంగళూరు బేకరీ కొన్ని బట్టల షాప్స్ అయితే ఇక్కడ లెఫ్ట్ సైడ్ అయితే ఉన్నాయి. మనకు రైట్ సైడ్ కూడా కొన్ని షాప్స్ అయితే ఉన్నాయన్నమాట. ఇప్పుడు ఈ ప్రెజెంట్ అయితే ఇక్కడ సిచ్యువేషన్ అయితే వీళ్ళకి వ్యాపారం అంతా కూడా తగ్గిపోయిందని చెప్పుకోవచ్చు. అండ్ అలాగే రూట్ ఇటుపక్క బ్రిడ్జ్ నిర్మాణం కంప్లీట్ అయినప్పటికీ ఇక్కడ రోడ్ వేసినప్పటికీ కూడా ఇక్కడ మనకి 2 వీలర్స్ వెళ్ళడానికి కూడా కొంచెం ఇబ్బంది అనేది ఉంది. ఈ బ్రిడ్జ్ నిర్మాణం అయిపోయిన తర్వాత మన అనంతపూర్లో ట్రాఫిక్ సమస్య అనేది అస్సలు ఉండదు. అండ్ అలాగే మనకి రామ్నగర్ బ్రిడ్జ్ కట్టిన తర్వాత కింద మార్కెటింగ్ స్పాట్ ఎలా అయిందో ఇక్కడ కూడా అలాగే అవుతుందని నేను అనుకుంటున్నాను. మీరేమనుకుంటున్నారో కామెంట్ బాక్స్లో అయితే తెలియజేయండి మీ అభిప్రాయాన్ని. చూసారా ఫ్రెండ్స్, ఇదే అనమాట టౌర్క్లాక్ బ్రిడ్జ్ కన్స్ట్రక్షన్ అయితే. ఇప్పుడైతే ఎమ్మెల్యే గారు కూడా వచ్చి ఇక్కడ బ్రిడ్జ్ నిర్మాణం పనులు ఏ విధంగా జరుగుతున్నాయి ఏమనేది చూసి వెళ్ళడం అయితే జరిగింది. Thank you all, thank you for watching, and please do subscribe to Jackpot G1 YouTube channel. Sorry, it's DJ.